ตกยามมื้อแลงมายายแสดงลาวกำลังสิเอารถตู้ออกไปหาซื้อกับข้าวอยู่ตลาดไท ทันใดนั้นเองก็มีควันไงง่องออกมาจากแบตเตอรี่ของลาว พอลาวงัดเบาะรถขึ้นแล้วถึงกับฮ้องว่า ไอ้ยา งานเข้าอีกแล้ว แต่ด้วยความที่เจ้ลาวมีฝีไม้ลายมือในงานช่างอยู่พอสมควร ลาวก็บ่เว้าหลายความ ทำการงัดเอาแบตรถออกจากเบาะรถทันที เวลานี้ต้องจ้าวบักคัก เพราะว่าเดี๋ยวตะเว็นสิตกดินก่อน เดี๋ยวตลาดมันสิวาย บัดทีนี้เจ้ลาวเอาเลื่อยธรรมดาที่บ่แม่นเลื่อยลันดามาทำการตัดเอาก้อนตะกั่วออกจากแบตเตอรี่ บาดนี้ใช้หัวแรงสีเหลืองๆ ทำการขูดๆ เคลียร์ๆ ตรงหัวตะกั่ว เปิดหัวแก๊สแล้วทำการจุดไฟ จากนั้นเอากระบวยมาใส่เม็ดตะกั่วลงไปในกระบวย จากนั้นทำการหลอมละลายด้วยความร้อนจากเตาแก๊ส พอหลอมตะกั่วจนหลอมละลายเรียบร้อยแล้ว กระบวนการถัดมาเจ้ลาวก็ทำการเอามาหยอดลงไปในฮู เอาน้ำเปล่าราดลงไปเพื่อลดอุณหภูมิ พอมันเย็นโตลงเรียบร้อยแล้ว เจ้ลาวก็ยกเอาแบตเตอรี่มาใส่ไว้หม่องเก่า จากนั้นเจ้แสดงลาวก็โชว์ความสามารถทำการไล่สายไฟใหม่ทั้งเบิด ใส่ผ้าเทปดำทำการติดซ้ำเข้าไปตรงที่ว่ามันมีฮอยไหม้ หลังจากที่สุบสายไฟเข้าไปแล้ว จากนั้นเจ้ลาวก็ทำการเอาคีมแดงขึ้นมาเคาะๆ ให้มันอยู่แบบแน่นสุดๆ ไปเลย หลังจากที่ซ่อมแบตเตอรี่อยู่พักใหญ่ๆ แล้ว ในที่สุดเจ้แสดงลาวก็ซ่อมเสร็จเรียบร้อยแล้ว จากนั้นก็ทำการปิดเบาะรถลงมา จากนั้นขึ้นไปนั่งเทิงเบาะรถอย่างไว มือขวาเปิดกุญแจรถแล้ว ลาวก็อยากขอท่านผู้ชมคนละหนึ่งการกดไลค์